川金会月底登场，比非核化议题更有看头的是，两位第一夫人有望首度同台。북한의이설주여사그리고미국의멜라니아여사가동행을한다면두사람이만나는그림자체가여러가지메시지를국제사회에줄수있기때문에양측모두부정적이지않은것으로전해집니다멜라니아对上李学主，两人都有高颜值 ，EQ 平分秋色。一个代表西方文化，喜欢利落剪裁，穿鲜艳服装；出访国外时，甚至会入境随俗，换上中式花纹洋装。或穿宽大蓬蓬袖，宛如改良版韩服。至于李学主，代表东方文化，喜欢裸色套装，气质温婉，妆法优雅。하노이북미정상회담은하루만열렸던1차때와달리1박2일동안진행됩니다관례에비춰보면회담첫날공식만찬이열릴걸로보이는데흔히정상간정상회담뒤만찬에는배우자들이함께합니다两位第一夫人最大共同点就是在嫁人之前都是 A 咖明星。梅兰妮亚是国际超模，李学主更不用说，在北韩号称国宝级歌姬。与才华于一身的两个新时代女性，本来2018年6月第一次川金会就能见面，不过梅兰妮亚因为动手术缺席，让外界直呼可惜。슬로베니아톱모델출신인멜라니아와가수출신의북한리설주의만남은이루어지지않을전망입니다这一次夫人外交终于能正式登场，专家说竞争借此提升李学主地位，对渴望走入国际开放贸易的北韩来说有绝对帮助。빈방문이라는것은여러가지이벤트가같이동반되는거기때문에부부가같이움직입니다북한이추구하는것은정상국가보통국가의모습이기때문에美朝第一夫人东西方大 PK 斗美貌斗智慧还要斗谁能神助攻帮老公拼外交川金会最大焦点未演先轰动三立新闻总报道